Afraid I haven't been the greatest host, old sport. You see. 여러분 안녕. 여러분들 아시겠나요? 그 기분 전담회 기분. 진짜 제가 후보 6개까지 진짜 찍으면서 예. 스케일이. 근데 되게 좋았어. 제이잖아 제이. 오 깜짝아. 네. 준영이 아니라. 더 넣어도 되긴 하구나. 내 팀으로 나눴어. 춤보다 발성 방법이나 보답하는 만큼 저도 보답하는 최여석이 되도록 하겠습니다. 진짜로 그다음에 이렇게 그러니까 1, 3초를 세. 그래서 맨 마지막에 든 포즈로 세. 팬분들이 이렇게 돼. 제가 딱 찍었을 때 그 포즈. 재채기 할 수 있었는데. 첫 번째로 라우. 시작해서 걱정이 좀 많았어요. 그게 몸도 굳고 뭔가 그걸 텐션 자체를 저희가 다시 끌어올려야 되다 보니까 그게 걱정이 앞섰는데 우리 팀원분들이 너무 잘 관계해주셔가지고 문제 없이 했습니다. 예, 문제 없이 했습니다. 정성이야 정성. 아니 앉아서 하지 않아요. 아 머릿속에 예술가들은 오늘 얘기도 했어? 무대 위에서 운동도 했어? 아까 좀